ރައީސް ނަޝީދު ދޫކޮށްލުމަށް ގޮވާލާ އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގަ މުޒާހަރާ ކުރި މީހުންގެ މައްސަލާގެ ހުކުމް އިއްވުން މިއަދު ކްރިމިނަލް ކޯޓުގަ ތާވަލްކޮށްފި. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަކީ ދިވެހި ގައުމަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފަވާ ފަރާތެއް ކަމަށް ވިދާޅުވެ، އެމަނިކުފާނު ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ހުކުމަށް ދުލެއް ދެއްވަން ރައްޔިތުން މަޖިލީހުގެ ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު މުސްތަފާ ރައީސް އަބްދުﷲ ޔާމީނަށް ގޮވާލައްވައިފި. މަސައްކަތް ފަށާފަވަނީ ރައީސް އަބްދުﷲ ޔާމީންގެ ވެރިކަން ވައްޓާލުމަށް ކަމަށާ އެކަން ކުރެވޭނެ ކަމަށް ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު އަހުމަދު މަހުލޫފް ވިދާޅުވެއްޖެ. ޒުވާނުންނަކީ ދުނިޔެއަށް ބޮޑު ބަދަލެއް ގެނުވާނެ ބައެއްކަމަށް ކުރީގެ ރައީސް އަލްއުސްތާޒް މައުމޫން އަބްދުލް ޤައްޔޫމް ވިދާޅުވެއްޖެ. މިހާރު ދިވެހި ފުލުހުންގެ ކިބައިން ފެންނަނީ ފޭރުމުގެ އަމަލުތަކެއްކަމަށް ކުރީގެ އެމްޑީޕީގެ ރައީސް އިބްރާހިމް އިސްމާއިލް އިބްރާ ވިދާޅުވެއްޖެ.